안녕하십니까, 닥터봉TV의 최봉민 원장입니다. 오늘은 무턱이 심해요. 돌출입도 심해요. 코골이도 심해요. 비대칭도 있어요. 이 모든 증상이 한 번에 나타나는 대표적인 증상, 하악외소증의 근본적인 수술을 받으신 환자분의 1년 후기입니다. 우리가 무턱이 있을 때 제가 무턱 증상 오형제 설명을 드렸죠. 부정교합, 돌출입, 턱관절 질환, 비대칭, 코골이나 수면무호흡 같은 기도질환입니다. 그런데 이 증상 오형제에 의해서 오형제 중에 뭐가 나타나고 뭐가 안 나타나냐에 따라서 단순한 턱끝 전진 20분짜리 턱끝 전진을 할 수도 있고 2시간짜리 양악을 할 수도 있고 3시간짜리 양악 플러스 돌출입 수술을 할 수도 있습니다. 그런데 이 5가지 증상이 한꺼번에 다 나타나는 대표적인 증상 하악외소증이지요. 하악외소증을 치료를 하는데 우리가 굉장히 수술이 어려운 게 나뭇잎을 집어넣으면 기도가 좁아지고 기도를 넓혀주기 위해서 위아래 턱을 앞으로 빼면 입이 너무 나와서 못생겨진다고 그랬죠. 그래서 우리가 양악을 통해서 기도를 넓혀주고 나뭇잎은 돌출입 수술로 집어넣어 줍니다. 즉 양악 수술과 돌출입 수술을 같이 하는 수술을 하게 돼요. 이걸 갖다 우리가 사막 수술, 사악 수술 그러는데 그건 마케팅 코미디 용어고요. 우리가 이제 정식 명칭이 따로 있습니다. 그래서 위턱을 3조각 내지는 4조각을 내게 되고요. 아래턱은 4조각 내지 5조각을 내게 됩니다. 복잡하고 어렵죠. 제 전공입니다. 그래서 아주 신나게 수술을 했던 환자분의 1년 후기입니다. 자, 수술 전 사진을 먼저 보시죠. 수술 전 엑스레이를 보시면 파란색 화살표가 위쪽으로 가리키는 위치아와 아래치아 사이가 너무 멀어요. 부정교합이 있습니다. 그리고 위턱은 너무 나오고 돌출입은 심하고 무턱은 있고 파란색 동그라미 기도는 너무 좁아서 코골이가 심해요. 그래서 환자분 양악 수술과 돌출입 수술을 같이 합니다. 아래턱은 양악 수술만 했고요. 위턱은 양악 수술과 돌출입 수술을 같이 한 경우입니다. 우리가 전부 다 양악 플러스 돌출입이 아니라 환자분의 교합 상태에 따라서 수술을 선택할 수가 있어요. 그래서 이 환자분은 아래턱을 전체적으로 10mm, 턱끝을 이설근과 함께 10mm, 즉 턱끝뼈 기준으로 해서 20mm를 전진했던 환자분입니다. 아주 드라마틱하게 변했겠죠. 수술 사진입니다. 수술 엑스레이 보시면 파란색 동그라미 기도가 횡하니 넓어졌어요. 그리고 파란색 화살표가 가리키는 교합 위치아가 아래치아보다 굉장히 많이 나왔었는데 이제 정상교합이 되었습니다. 그래서 아래턱이 턱끝 기준으로 20mm가 나왔으니까 환자분 실제 사진을 보시면 어떤 턱이 또렷해졌어요. 1년 후 엑스레이입니다. 파노라마 사진을 참고적으로 보시죠. 수술 전 파노라마 보시면 하악외소증의 기본적인 턱관절 좋지 않고 턱관절에서부터 하악각까지 길이가 굉장히 짧죠. 그리고 전방 개방 교합이 보입니다. 이렇게 하악외소증의 80% 이상에서는 또 안면 비대칭을 동반하기 때문에 보형물을 넣는다든가 돌출입 수술을 해준다든가 이런 건 아예 해당이 없어요. 중심축을 바로잡아야 되기 때문에 기본적으로 양악이 들어가고 입이 어느 정도 나와 있고 기도를 어느 정도 넓혀주느냐에 따라서 돌출입 수술을 추가하냐 안 하냐를 결정을 하게 됩니다. 오늘 환자분 같은 경우는 아래턱은 돌출입 수술을 추가하지 않고 위턱만 돌출입 수술을 추가해서 양악 수술과 같이 해줬다고 그랬죠. 수술 후 파노라마 사진입니다. 1년 후 사진이에요. 보시면 파란색 점선은 지금 제가 표시한 이유는 이설근까지 같이 포함해서 턱끝 전진을 10mm 했다는 걸 보여드리기 위해서 파란색 점선을 칠했습니다. 아래턱 하악의 길이가 굉장히 길어졌죠. 수직 길이가 아니라 전후 길이가 굉장히 길어졌습니다. 위턱은 돌출입 수술까지 같이 했기 때문에 치아 하나를 발치를 한 모습입니다. 1년이 지났기 때문에 교정으로 다 마무리가 된 모습입니다. 초반에 제가 하악외소증 기도도 굉장히 좁아져 있다고 그랬는데 그럼 이렇게 수술하면 진짜 기도가 넓어집니까? 라고 물어보시는 분들도 계실 수 있는데 그래서 이번에는 기도의 변화를 보시도록 하겠습니다. 수술 전 기도입니다.
전체 부피가 13.5cc고요. 가장 임상적으로 중요한 최소 면적, 가장 좁아져 있는 부위가 80제곱밀리미터입니다. 이렇게 좁아 있던 기도가 수술 후에 어떻게 됐는지 보시죠. 전체 부피가 19.6cc로 많이 넓어졌죠. 그리고 최소 면적은 116.8제곱밀리미터로 매우 넓어진 모습입니다. 비교해서 보시죠. 비교해서 보시면 부피는 13.5에서 19.6으로 늘어났고 최소 면적은 80.1에서 116.8로 증가된 모습입니다. 자, 이렇게 우리가 무턱 돌출입이 있을 적에, 무턱이니까 무조건 보형물 혹은 무조건 턱끝 전진술, 돌출입이 있으니까 무조건 돌출입 수술, 이거 아닙니다. 우리가 무턱이 있을 때 5가지, 부정교합이 있느냐, 돌출입이 심하냐, 비대칭이 있느냐, 혹은 턱관절 질환이 있느냐, 혹은 기도가 좁아져 있느냐에 따라서 수술이 완전히 달라집니다. 20분짜리 턱끝 전진술부터 2시간짜리 양악, 3시간짜리 양악 플러스 돌출입 수술까지 완전히 달라져요. 이렇게 근본적으로 정확히 진단을 해서 수술을 해줘야 되는 이유, 기능적인 문제가 관여가 되기 때문에 그래요. 물론 미용적으로도 문제가 있지만 턱관절이나 기도, 수면무호흡, 일상생활이 망가지잖아요. 수면무호흡이 있으면. 그래서 그러한 기능적인 문제가 있기 때문에 반드시 정확하게 진단하고 근본적인 해결을 해줘야만 됩니다. 그래서 오늘은 하악외소증으로 양악수술과 돌출입수술을 동시에 받으신 환자분의 1년 후기였습니다. 정확하게 진단하고 근본적인 치료를 받으시기 바랍니다. 닥터봉TV의 최봉균이었습니다.